নমস্কার, মি কৃষ্ণকান্ত, বিএমটিভি হাব্বিরে সম্ভাষা জানাউরি। শিবরাত্রির দিনে আজি যাত্রাপুর লয়াত রাজনগর গাঙে মি আহেসু। এপেইর যে কৈলাস ধামহান যেহান, এহানাত কাভারেজ আহান করানিকা। আজিলো 2-3 বছর ধরিয়া মি নিয়ামপারা মনাসিলুগো এ জাগাহানাত আহে দেনারকা বুলিয়া। কিয়া বুললেতে আমি হুনেসিতাই এ কৈলাস ধাম এহান রাজনগরর ঠিক পয়েন্টগো যেগো বাজারহানর মুখাউগত এ রাজনগরর এ কৈলাস ধাম এহান আছে, যেপেই মহাদেব বাবার মন্দির আগো। এ মন্দির এগো এপেইর গাঙর মানুর লগে যেবাকা মি টটরলু বাকা হারপাউরিতাই বিগত 300 বছরর আগেকার মন্দিরগো। এপেইর যে তমালাক যার আছে, এ যার আগেকার বপা বপিয়ে মাতেহিতাই, তানুর বপা বপিয়ে এতার তলে খেলেয়া আসিলা। মানে এ তমালে যারি দীর্ঘ 300 বছর ধরিয়া সেইম পজিশন উহানাত আছে। এহানে এ আশ্রম এহানার শোভাহান বাড়া দেছে। লগে তি এপেই আরাক বটাক যার আছে, এ যারও প্রায় 250-300 বছর পুরানা আজি পেয়াও আছে। মানে এ গাঙ এহান প্রায় 400 বছর আগেকার গাঙহান বুলিয়া এ লয়ার মানুতাই মাত্তারা। এপেই এসাদে দৌর যেতা দুর্গা পূজা, শিবরাত্রিহান স্পেশালি হব্বা করে মানানি অর। গেলগা কালি রাতি এপেই জাগরণ করলা, আরতি বারতি করলা। আজি এবাকা এপেই নিঙলশৌ আয়া, এ গাঙর নিঙলশৌ কিতাউতা আয়া এপেই আমার যে মহাদেব বাবার শিবলিঙ্গ আছে, উগত তানু আয়া সেলকম ডালতারাগা, তানু ধূপ ধমেই দিতারাগা। এপেইর গাঙর মানু হাব্বি তিলয়া এ কর্মহান হব্বা করে করিয়া নিতারাগা। আমি এসাদে কাভারেজ করাত যিতেগা, এ ফাম এহান নিয়ামপারা মহত্ব দিয়ার কারণহান ইলতাই, এসাদে হয়তো খুব কম জাগা আছে যেতা নিয়ামপারা অতিরিক্ত পুরানা, এসাদে কম জাগাই দেখেছি। 400 বছরকার পুরানা আশ্রম এহান আজি পেয়া আমার মানু হব্বা করে থসি, উহানি হাবিত্ত ডাঙর হারৌর য়ারিহান। এসাদে কুম্পেই কুম্পেই এসাদে পুরানা যদি কোনো থল থাইয়া থাইলে দৌর মন্দির যেতা আমার মানুয়ে সেবা করিয়া আসি, গিরিগিথানি আমার বিএমটিভি বাগেইবাং। এবাকা আমার এ আশ্রম এহানা, কৈলাস ধাম এহানার সেক্রেটারি গিরক দাদারে, দাদা খানিক কয়, দাদা কি নাং থাং? মহেন্দ্র। মহেন্দ্র সিনহা, আচ্ছা, দাদা মহেন্দ্র সিনহা, দাদারে আংকরিক, দাদার আশ্রম এহান কতি বছর পুরানা ইলতা দাদা? 400 বছর বুলতারা না, আমি তো নাও দেখেছি, আমি জরম আছি। আমার যেতা 108 বছর অইয়া যেতা এবাকা বর্তমানে মরিয়া গেলাগা, উতারা আংকরলে আর মাতারা তানু নিজেই হার না পাসি বুলতারা। আচ্ছা। তানু দেহেসি সেইম। আচ্ছা। আনতে আমি অনুভব করে এটা 300-400 বছর অইয়া হদাস। গাঙর মানু এপেই সবসময় পূজা করা তাই তারা? হ্যাঁ, সবসময় পূজা করতারা। আমি সবসময় এগর মাঝে পাই পরিষ্কার করি আর পূজারি না পেয়ার বিচারিয়া, যাতে আগত থদে নাগা। হ্যাঁ, ভবিষ্যতে যদি পেয়ার আগত থইতাঙাই, এবার নেই হানতে আপাতত আমি হাব্বিয়ে গাঙর মানু পাই পরিষ্কার করে চলিয়া যার। আচ্ছা। এপেই এগর যেতা এমনি হংকরানি কিতা করানিকা, ফান্ড কিসাদে আহে? ফান্ড গাঙেত্ত কালেকশন ঘরে ঘরে দিতারা প্রায় মানে, বারো এমনি আমার কোনো যেমন ফান্ডেত্ত বুড়িও আহের, যেমন এমএলএ ফান্ড বা জিপি ফান্ড, উতাত্ত কোনো সময়তে আহের। তে এবাকা বর্তমানে এমএলএ ফান্ডেত্ত বুড়ি আহেসে 5 লাখ টাকার স্কিম আহান, ওহানর কাম চলের। তে পয়লা আরম্ভ করতে কিন্তু আমার গাঙরতে আরম্ভ করলা, আরম্ভ করিয়া ও মোটামুটি তলর foundation, RCC foundation হাবি আমার গাঙর তরফেত্ত চলিয়া গেলগা। আমি কমিটি হাবিয়ে একতায় মোটামুটি মন্দির উপরে আমি মানে এবাকা হংকরাত লাগিস। তার পিছে এমএলএ ফান্ডেত্ত যেবাকা রূপা আহিল, এবাকা এমএলএ ফান্ডেত্ত বুড়ি কাম চলে। গাঙর যে পূজাহান অইতে গেলেগা, দলাদলি মানু বিচারতারা? না, আমার গাঙে দলাদলি উতা নেই। উতা নেই না? আমার গাঙে উতা নেই। আচ্ছা, ওহান জবর হব্বার য়ারিহান। দলাদলি নেই নিয়ান জবর হব্বার য়ারিহান। রাজনগর গাঙে দলাদলি নেই, মানে নিয়ামপারা হারৌর য়ারিহান। কিয়া বুললে, লয়াত লয়াত এ দলাদলিহানর কাই বুলে মালঠেপ পেয়া বিভাজন অসে গো। নিয়ামপারা হারৌ না, ওহান আংকরুরি কারণহান ইলতাই আজি ইয়া এমাটিক মানুর গ্যাদারিংহান না দেখলু, যেহেতু গাঙহানাত প্রায় 200-250 গো পরিবার আসি, ওহানর কা আংকরুরি। না, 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 কালিত্ত বুড়ি চলের, এবাকা পিয়া মানে আরম্ভ চলেছে, এবে যার কারণে খানি কম হইতে কালিত্ত চলের হানতে। এবাকাও মাদানে দে নিঙলসও নাই, কোনো সময় ঠান্ডার কারণে লেট হইতারা, আইতে আর কি, রাতিকার ভিতরে। আজি রাতিও মানে প্রোগ্রাম আছে সারা রাতি। আচ্ছা, রাতি প্রোগ্রাম আছে। আচ্ছা, হবা আছে দাদা, ধন্যবাদ। মি আমার ক্যামেরা পারসন দেবব্রত সিংহরে ধন্যবাদ জানাউরি, ক্যামেরালো কাভারেজ করে দেনার কা বুলিয়া এ গাঙে আয়া মি তার হেল্প নিলুগা। দেবব্রত, thank you. Jewellers, Narsingtola, Silchar. এপেই হুনা, রূপা, হীরা বারো প্লেটিনামর যত প্রকার অলংকার আছে, উতা হাব্বি এপেই বানায়া করে। বিআইএস 916 হলমার্কযুক্ত প্রত্যেক গয়না, পুরানা হলমার্ক যেতা হুনা আছে, ঔতা বদলেয়া নুয়া হুনা নেনা য়াকরের, লাইট ওয়েটর যত প্রকার অর্নামেন্টস এপেই হংকরানি য়াকরের, নিজর ডিজাইন মতো যত প্রকার হুনা এপেই হংকরানি য়াকরের, বিয়ার যেতা বাজেট অইতই, ঔ বাজেট হিসাবে প্যাকেজ আহান করিয়া যত প্রকার হুনা যেতা অলংকার আছে, ঔতা হাব্বি দেনা য়াকরের, স্টোনলো এপেই হংকরানি য়াকরের। আজি আরকাই আংলাক করি খান জুয়েলার্স, নরসিংতলা, শিলচর। Mobile number 0384226294। এগো ইলতাই গিরিগিথানি লেংটির ভুবনগো, যেগত মি এবাকা কানাত যাউরিগা, চা পাররাই গজেদে নিয়ামপারা মানু এবাকা এগত আকতা কাইতারা, আকতা বারো লামতারা। নুঙেইসে নিয়ামপারা। এহান এপেই বহসে মেলাহান। এ লেংটির ভুবন এগত লয়াত লয়াত্ত মানু আয়া ভুবনগত মহাদেব বাবারাং সালকম পানি কাত করানিকা বুলিয়া আইতারা ডালানিকা। মেহেরপুর লয়াগর যত মানু বা অন্যান্য লয়াত্ত এপেই আইতারা। ডাঙর মেলাহান এপেই অর, দেহে পাররাই গিরিগিথানি। 2 দিন এ মেলাহান থারগো। 2 দিন চলে, শিবরাত্রির দিনে বা তার পিছেকার দিনও এপেই এ মেলাহান চলে। এবাকা আমি ভিতরে হমাইতৌগা, দহইতৌগা, কিসাদে লাইন ধরিয়া, কিসাদে মানুয়ে মহাদেব বাবারাং কাত করতারা। গিরিগিথানি এপেই দেহে পাররাই দীঘলগ অইয়া, বেরাবেরি অইয়া লাইন আহান লাগেসি মাইনদল নিঙল। মুনিও আছি, মুনির কা আলাদা লাইন আহান আছে। এপেইত আয়া ভিতরে যে মহাদেব বাবাও আছে, ঔগরে তানু কাত করতারা, আমি ফো ফো করুরি, খানি পারা কাইলু হানতে, তিন লাগো। ঝান্ডা লাগাইলা। এপেই দেহে পারারাই শ্রদ্ধালু যেতা আসি তানু এবাকা পেয়াও লাইনে আসি উবায়া। এহান মাদানকার 6টা পেয়া চলতই, তার পিছেত্ত আরতি আরম্ভ অইতই। 5টা 6টা যেগো যেবাকা আহে পারতারা। বিয়ানেত্ত আয়া তা লাইন ধরানি লাগেরগো, আর আকৌ ডিগল থাইবা, মি খানি থিল অইয়া হয়তো আহিলু এবাকা এপ্রক্সিমেটলি 12:30টা বাজে, বিয়ানে আর আকৌ ডিগল থাইব। অন্যবাদে কাভারেজ করিয়া আইতে। এ ভুবন এগো প্রায় এগো 300-400 বছর পুরানা বুলিয়া মাত্তারা। নিয়ামপারা প্রসিদ্ধগো, দূরে দূরেত্ত গুড়ি শ্রদ্ধালু আয়া এপেই মহাদেব বাবারাং সেলকম ঘি কাত করানিকা বুলিয়া আইতারা। নিজেও দিন আহান আহিক, আমার লেংটির ভুবন এগো চেক। মেইন যে ডাঙর ভুবন এগো, বারো আকখুরুম কাভারেজ করে নুয়ারেসি। হয়তো যানার টাইম না পেয়া বা ভুবন বাবাই না ডাহাসে পাউরি, ডাকলে দিন আহান যিতাঙাইগা, আমি হাবিরে দবিলতাঙাই। আমার ভুবনর যে কাভারেজ এহান কিমে লাগিল বাগেইবাং, আমারে কমেন্ট করিয়া। এ ভিডিওগো যদি ফেসবুকে দেখলে আমার বিএমটিভির পেজ এহান লাইক করিক, বারো এহান ইউটিউবে দেখলে আমারে সাবস্ক্রাইব করিক, আমার বিএমটিভিরে পাংলাক করিক, আমারে খানি ডোনেশন যদি দেনা মনিলে বা মেম্বারশিপ দেনা মনিলে আমার account details comment বক্সে দেনা অইতই বা ভিডিওগত আমার দেনা অইতই, উগত আমারে খানি সাহায্য করিক যাতে বিএমটিভিগো আর আকৌ ডাঙর অক। এবাকা আমি এপেই এহানর পিছেদে যেতা শ্রদ্ধালু আইতারা, উতারে যেতা খিচুড়ি দেনা অর, উ খিচুড়ির জাগাহানাত যিতাঙাইগা। মোমবাতি ধূপকাঠি কুম্পেই জ্বালাইতারা উহানো গিরিগিথানিরে দেহেইতাঙাই, এপেই যেতা শ্রদ্ধালু আসি তানু জাগা আহান থদেসি এপেই মোমবাতি ধূপকাঠি জ্বালাইয়া, তানু এপেই হোমা দিয়া খিচুড়ি খেয়া এপেইত্ত যিতারাগা। এপেই গিরিগিথানি শ্রদ্ধালু যেতা আইতারা, তানুর কা বুলিয়া এপেই খিচুড়ির আয়োজন করে দেসি। এপেই চাকাম আহান থদেসি, এপেই যেতা আইতারা উতারে খিচুড়ি পাঠানি অর পেট বুজে খিচুড়ি এপেই খেয়া তানু গরে যিতারাগাতা। হেরগদে মি খিচুড়ি খানি খাবেলু, বক পেইলু হানতে, এপেই যেহান খিচুড়ি খোইতারা জাগা উহানাত্ত। এবাকা মি রওয়ানা দৌরি। আমার এ ভুবনর কাভারেজ এহান কিমে পেইলা। লেংটির ভুবনগত আকখুরুম হাবিরেও মি হেইচা করুরি আকখুরুম আহিক। আয়া চেইক এ ভুবন এগো, এ ভুবন এগর মানুর ভিড় এহান চেইক, বিয়ানেত্ত আহিক, আয়া দর্শন করিয়া প্রভুরে যিকগা, মহাদেব বাবারে নিজে সেলকম, খই, মধু, যেতা ডালরাই ডালিয়া যিকগা। মি কৃষ্ণকান্ত সিংহ, বারো শঙ্করে নুয়া কাভারেজ আহানলো আইতৌ, নুয়া পৌ আহানলো আইতৌ। হাবিরে হেইচা ভিডিও লাইক করিয়া হাবিরে শেয়ার করে দিক। আমার ঠারর পৌ নেই, আমি নিজে নিজর সময় মাং করিয়া খানি আহান সমাজর কা করিক বুলিয়া লাগেসি, আমারে পাংলাক করিক, বিএমটিভিরে পাংলাক করিক, যাহাতে বিএমটিভি আর আকৌ গ্রো অক। এরে মি তেইরে আংকরলু, তেইর নাংহান তেই কি জানি বুললো হানতে, তেই মাঙসেগো বুললো নাই। হানতে গিরিগিথানি, হাবিরে হমাকাত করিয়া বারো বিদায় চাউরি, কৃষ্ণকান্ত সিংহ।